సరుగుడు జలపాతం. ఇది చాలా బాగుంటుంది. విశాఖపట్నం జిల్లాలోని నాతవరం మండలంలో ఈ సరుగుడు జలపాతం ఉంది. ఇది అంటే ప్రతిదీ జలపాతాలు కూడా పర్యాటక శాఖ గుర్తింపు ఇలాంటివి ఎక్కువ ఉంటాయి. ఇది పర్యాటక శాఖ గుర్తింపు లేని కాస్త లోపలికి రిమోట్ ఏరియాలో ఉంది. ఇది నాతవరం నుంచి ఒక 10 కిలోమీటర్ల వరకు వెళ్తే అక్కడ రామన్నపాలెం అనే ఒక ఊరు వస్తుంది. ఆ ఊరు దాటిన తర్వాత ఈ సరుగుడు అనే ఊరు ఉంటుంది. ఇది కూడా చాలా హైట్ నుంచి జలపాతం పడుతుంటుంది. కిందన హోరు ఎలా ఉంటుందంటే విపరీత పెద్ద శబ్దం వస్తుంటుంది. కిందని ఎక్కువ స్నానం చేయడానికి అందరూ బాగా ఉత్సాహం చూపిస్తుంటారు. ఇక్కడ మనకి అక్కడ బోర్డు ఒకటి ఏముంటుందంటే దారలింగేశ్వర స్వామి జలపాతం అనేది. ఈ పేరుకంట సరుగుడు జలపాతం అనే బాగా ఫేమస్. చూడండి, గంగాలమ్మ దేవి గుహ అని ఆ నేమ్ కూడా అక్కడ ఉంది. అంటే ఇక్కడ ఒక దేవత గుహ ఇది అని అక్కడ ఆ ప్రజలందరూ పూజిస్తుంటారు. సో ఇది గంగాలమ్మ దేవి గుహ, దారలింగేశ్వర స్వామి జలపాతం. ఇక్కడ ఏముందంటే ఆలయ పరిసరాల్లో చూడండి, ధూమపానం కానీ మద్యపానం, మాంసాహారం ఇలాంటివన్నీ నిషేధం, 500 రూపాయలు జరిమానా అని అక్కడ ఆలయ కమిటీ అంటే అక్కడ సరుగుడు గ్రామ పంచాయతీ వాళ్ళు పెట్టుకున్న బోర్డు ఇది. మనం ఇక్కడికి ఏదైనా వెహికల్ అంటే 4-వీలర్లో అయినా వెళ్తే వాళ్ళు టికెట్ 50 రూపీస్ తీసుకుంటున్నారు. అదే బైక్కి కూడా ఎంతో మరి అమౌంట్ తీసుకోవచ్చు. ఇది అమౌంట్ ఏంటంటే గవర్నమెంట్ కలెక్ట్ చేయట్లేదు, అక్కడ గ్రామ పంచాయతీ వాళ్ళే ఎవరి ఇయర్ పాటలా పెట్టుకుంటారట. ఈ వచ్చిన అమౌంట్ ఎవరైతే మొత్తం అంతా కండక్ట్ చేసి అక్కడ అన్నీ చూస్తున్నారో వాళ్ళు ఆ పంచాయతీ డెవలప్మెంట్ కోసం ఉపయోగిస్తున్నారని అక్కడ నేను అడిగితే అక్కడ వాళ్ళు చెప్పడం జరిగింది. ఒకసారి ఈ జలపాతం ఫొటోస్ చూద్దాం. ఇక్కడే గుహలోనే ఈ ఈశ్వరుడు పార్వతికి సంబంధించి ఈ విగ్రహం ఒకటి ఉంది. ఇది శివలింగం. ఇది కూడా కొంచెం పెద్ద ఎత్తైన రాయి మీద ఈ శివలింగం ఉంది. అక్కడే ఈ వినాయకుడి విగ్రహం ఒకటి, ఇది ఒక వేరే రాయి మీద ఇది ఒకటి ఉంది. జలపాతం చాలా బాగుంటుంది, అందరూ బాగా ఎంజాయ్ చేస్తారు. ఇది ఫ్లోటింగ్ కూడా ఎక్కువే ఉంటుంది, జనాలు బాగా వస్తుంటారు. కాకపోతే కొంచెం లోపలికి అవడం వల్ల ఏంటంటే కొంచెం దిగి నడవాల్సి ఉంటుంది. చూసారా ఎంత పైనుంచి పడుతుందో. ఇది పాలనొరగలాగే ఉంటుంది. ఇది కూడా మనకి అరకులోని అక్కడ కటికా జలపాతం అని ఒకటి ఉంది కదా, సేమ్ అలాగే ఇది కూడా ఒక అరకు దగ్గర ఉన్న జలపాతం లాంటిదే. కాకపోతే అది అంత హైట్ కాదు, కానీ కొంచెం తక్కువ హైట్లోంచి ఇది పడుతుంది. సో అరకులో ఉన్న జలపాతం లాగే వ్యూ అదైతే సేమ్ అలాగే ఉంటుంది. అంటే వెళ్ళడం ఒకటి, ఆ పైనుంచి ఈ ఫాల్స్ పడడం ఇవంతా సేమ్ అలాగే ఉంటుంది. ఇక్కడ చూడండి, ఇక్కడది ఏంటంటే మనం ఇక్కడ కొంచెం ముందుకి కొద్దిగా మెట్లు ఎక్కి ఇక్కడ వరకు వెళ్తే ఇక్కడ ఎలా ఉంటుందంటే ఇంక విపరీతంగా వాటర్ చాలా ఫ్లో ఎక్కువ వస్తుంటుంది. మనం దగ్గరికి వెళ్ళకపోయినా సరే మొత్తం మనం తడిసిపోతాం. ఎందుకంటే ఆ పైనుంచి వాటర్ మొత్తం చుట్టూ కూడా అది జల్లు పడినట్టే మనకి ఉంటుంది. సో ఇక్కడ వరకు వెళ్ళి కంప్లీట్గా మొత్తం అందరూ కూడా తడిసిపోతాం. కాకపోతే కొంచెం పైకి ఎక్కడానికి మెట్లు అవి నీట్గానే ఉన్నాయి. మనం పట్టుకొని రావడానికి పక్కన కూడా ఐరన్తో గ్రిల్స్ కూడా ఉన్నాయి. చాలా బాగుంటుంది. ఇది పిల్లలు అయితే బాగానే ఎంజాయ్ చేస్తారు. ఇక్కడ చూడండి, ఇలాంటి చెట్లు అయితే చాలా ఉన్నాయి, చాలా డిఫరెంట్గా ఉంటాయి చెట్లు ఇవి. చూసారా జల్లులో మొత్తం అంటే దగ్గరికి వెళ్తే ఆ జల్లు అంతా పడడం వల్ల ఫోటో కూడా చూసారా అంత క్లారిటీగా ఉండదు. ఎందుకంటే మొత్తం జల్లు అంతా పడిపోతుంది. ఫోన్లు అవి కెమెరాస్ కానీ ఫోన్లు కానీ కంప్లీట్గా తడిసిపోతాయి ఇక్కడ. సో ఆ ముందు వెళ్ళే దగ్గర ఇదో వ్యూ. జస్ట్ చూడండి, ఇది కూడా చాలా బాగుంటుంది. కొండ కూడా చాలా పచ్చదనం. ఇక్కడ ఈరోజు అక్కడికి వచ్చిన వాళ్ళు పిల్లలు పిక్నిక్ వచ్చినట్టున్నారు. వీళ్ళంతా కోలాటం కూడా చేస్తున్నారు.
నెక్స్ట్ ఇక్కడ ఇంకోటి ఏంటంటే ఈ జలపాతంలో బాగా గమనించింది రాక్స్. ఇవి గుహలు ఎలా ఉంటాయంటే చాలా పెద్ద రాళ్ళు. చూసారా ఈ మధ్యలోంచి వాటర్ వస్తుంది. చాలా పెద్ద రాళ్ళు ఇవి. విపరీతంగా వర్షాకాలం అయితే ఇవన్నీ కూడా కంప్లీట్గా జలపాతం ఈ పైనుంచి కూడా వచ్చేస్తాయి ఇవన్నీ కూడా. కొంచెం మనం ఇంకా ముందుకు వెళ్తే ఈ రాళ్ళన్నీ ఇవన్నీ కనిపిస్తాయి. ఇవి కూడా చాలా వెరైటీగా ఉంటాయి, రకరకాల షేప్స్లో ఉంటాయి ఇవి. ఈ లోపలికి ఉంది, అందుకనే దీన్ని గంగాలమ్మ గుహ అని వాళ్ళు అక్కడ స్థానికులు అనడం. సో ఈ లోపల కూడా చూడండి చిన్న గుహలాగా ఉంటాయి రాళ్ళ కింద నుంచి. సో ఒక్కసారి ఒక వీడియో చూద్దాం. చాలా పైనుంచి పడుతుంది ఇది. చుట్టూ గ్రీనరీని పెద్ద పెద్ద బండరాళ్ళు. సో ఇది సరుగుడు జలపాతం. విశాఖపట్నం నుంచి నర్సీపట్నం చేరుకొని నర్సీపట్నం నుంచి నాతవరం వస్తే నాతవరం నుంచి సరుగుడు అనేది దగ్గర. సో నాతవరం మండలంలో ఉంది ఇది. సో చూడాల్సిన జలపాతం ఇది సరుగుడు జలపాతం. సో వీలు బట్టి ఒకసారి ఖచ్చితంగా చూడండి, చాలా బాగుంటుంది. చిన్నపిల్లలు తీసుకెళ్ళినప్పుడు కాస్త జాగ్రత్త చూసుకోవాలి, ఎందుకంటే మొత్తం రాళ్ళు అవి బాగా జారుతూ ఉన్నాయి. జలపాతం కొంచెం కిందనే మనం వేసుకున్న చెప్పులు కానీ షూ కానీ తీసి మనం వెళ్తే మంచిది. ఓకే, థ్యాంక్ యూ.